잔디밭음악회 고품격파크콘서트 잔디밭음악회 밤을 잊은 그대에게 함께 하게 된 가수 김범수입니다 수원시립합장단 잔디밭음악회는 매년 정말 많은 시민들께 사랑을 아주 듬뿍 받아온 그런 프로그램이라고 들었습니다 그래서 저도 굉장히 많이 기대하고 있구요 굉장히 설레는 마음으로 고대하고 있습니다 8월 25일 불금 저녁 8시 수원 제1야외음악당 꼭 기억하시고 그날 아주 멋진 모습으로 뵙겠습니다 감사합니다 iderden 다음 영상에서 만나요.